นี่ไรสิเนี่ยสิกุเปลี่ยนลูกพุทธะเยประสงค์มาโอวาทได้พออีฤทๆนายุมาตาพี่แล้วกุบวะมาก้าวญูชันตาฤยาโกสิเยทุกข์ฤก็ล้มหยอกพ้นลูกนี่สิมาบ่าลุเต็นน่ะเลยบ่าลุอยากมะเลยลูกကောင်းကျိုးချမ်းသာလိုလားတဲ့ပုဂ္ဂိုလ်တိုင်းပုဂ္ဂိုလ်တိုင်းစဉ်းစားမိကြမှာပဲတွေးတောမိကြမှာပဲတခြားဘာသာဝင်နေနဲ့တခြားဘာသာရဲ့အဆုံးအမတွေနဲ့မတူဘုရားမြတ်စွာရဲ့အဆုံးအမက mind center religion လို့ပြောလူတွေရဲ့အသိစိတ်ကိုဗဟုပြုပြီးတော့ကောင်းအောင်လုပ်တဲ့ဒီစနစ်တစ်ခုပြည်ဘုရားဘာသာလွဲလို့ဉာဏ်နဲ့ဘာသာဝင်တွေရဲ့အဆုံးအမကတော့ဘယ်ဟာကိုဗဟုပြုလို့ဆို God Center Religion လို့ခေါ်တယ်သူတော့တကုရှင်သာဝရဘုရားကိုဗဟုပြုပြီးတော့ဆုံးမဩဝါဒပေးတာဘာပဲဖြစ်ဖြစ်ဘယ်ရာကိုပဲဗဟုပြုပြုဗဟုပြုပြီးတော့ကောင်းအောင်လုပ်နိုင်တယ်ဆိုလို့ရှိရင်တော့ကောင်းတာပဲ။ကောင်းကျိုးချမ်းသာရမှာပဲ။ကောင်းတဲ့အချက်မှန်သမျှကောင်းကျိုးချမ်းသာရနိုင်တယ်။ကောင်းအောင်လုပ်တဲ့အချက်ဆိုတာဟာလောကလူသားတွေမှာတဘာဝအတိုင်းရှိနေတဲ့အချက်တရားများတာဖြစ်တယ်ပေါ့။ဆိုလိုတာကအပြစ်ကင်းပြီးတော့ကောင်းကျိုးချမ်းသာကိုဖြစ်ပေါ်စေနိုင်တယ်ဆိုတာလူသားတွေမှာတဘာဝအားဖြင့်ရှိပြီးသားဖြစ်တယ်။သို့တော့အပြစ်ကင်းပြီးတော့ကောင်းကျိုးချမ်းသာရစေနိုင်တဲ့တဘာဝတရားဟာဘယ်ဟာလဲလို့ဆိုမသိနိုင်ကြဘူး။အဲ့လိုမသိသည့်အတွက်ကြောင့်ကောင်းကျိုးချမ်းသာရလိမ့်လို့နဲ့မျှော်ကိုးပြီးတော့လောက်ကင်ချင်းဆောင်ကြတဲ့အခါမှာလွယ်လွယ်ချော်ချော်မှမာယွင်းနေဖြစ်ကုန်တာပေါ့။ရောမြတ်စွာဘုရားကတော့အာလုံကောင်းကျမ်းချမ်းသာရဖို့ရအတွက်ကိုယ့်ကိုယ်ထိမ့်သိဆောရှောက်အောင်မှာတော့လူတိုင်းအသီးသီးရဲ့တဏ္ဍာမှာရှိတဲ့စိတ်ပဲ။ကိုယ်စိတ်ကိုပြင်ပေးခြင်းအားဖြင့်အတွေးစိတ်တွေကိုပြင်လိုက်ခြင်းအားဖြင့်ပြောဆိုမှုကိုလည်းပဲပြင်ဆင်ပြီးသားဖြစ်သွားတယ်။လုပ်ကိုင်မှုတွေကိုလည်းပဲပြင်ဆင်ပြီးသားဖြစ်သွားတယ်။အခြေခံဖြစ်တဲ့စိတ်ထားကမကောင်းဘူးဆိုလို့ရှိရင်ပြောသည်မစကားလုပ်သည်မအလုပ်တွေဟာအကောင်းဖြစ်လာဖို့မရှိနိုင်ဘူး။ဘာဖြစ်လို့တော့ဆိုတော့မကောင်းတဲ့စိတ်ကမြစ်ဖြားခံလာတဲ့အရာဟာမကောင်းတာပဲဖြစ်မှာပေါ့။ကောင်းတဲ့စိတ်ကိုမြစ်ဖြားခံလာပြီးတော့ကောင်းတဲ့စိတ်ကနေမြစ်ဖြားခံလာတဲ့ပြောတဲ့စကားလုပ်တဲ့အလုပ်တွေဟာကောင်းတဲ့အရာတွေဖြစ်တယ်ပေါ့။အပြစ်ကင်းတယ်ပေါ့။ဆိုလိုတာကအပြစ်ကင်းတဲ့စိတ်နဲ့တွေးမှအပြစ်ကင်းတဲ့စိတ်ကိုအခြေခံပြီးတော့ပြောမှကောင်းတဲ့စကားဖြစ်တယ်။အပြစ်ကင်းတဲ့စိတ်ကနေပြီးတော့ဖြစ်ပေါ်လာလို့ပြုမှုလှုပ်ရှားတဲ့အပြုမှုကာယကံလားအပြစ်ကင်းတာဖြစ်နိုင်တယ်ပေါ့အပြစ်မကင်းတဲ့စိတ်ကိုအခြေခံပြီးတော့ဖြစ်ပေါ်လာတဲ့ပြောတဲ့စကားလှုပ်တဲ့အလုပ်ဟာဘယ်တော့မှအပြစ်ကင်းတယ်ဆိုတာမဖြစ်နိုင်ဘူးမူရင်းကမှအပြစ်မကင်းတာဘယ်လိုလုပ်အပြစ်ကင်းမလဲပေါ့နော်အပြစ်ရှိတဲ့စိတ်ကနေဖြစ်ပေါ်လာတဲ့ပြောစကားတို့လှုပ်ရှားမှုတွေတို့ဆိုတာပြစ်ရှိတာတွေပဲဖြစ်လာ။အေးဒါကြောင့်မို့လို့ဘုရားဘာသာမြတ်စွာဘုရားရဲ့အဆုံးအမဆိုတာတကယ်တော့လူတွေကိုးကွယ်ရတဲ့ဘာသာတရားမျိုးမဟုတ်ဘူး။ကဗာဥကလကစပြီးတော့လူတွေဟာတကုရှင်ကိုအာကိုယုံကြည်ပြီးတော့တကုရှင်ကြီးရဲ့အလိုချတကုရှင်ကြီးကဆုံးမတယ်ဆိုတဲ့စကားအတိုင်းလိုက်နာရှင်းသုံးကြတယ်အာခိုးကြတယ်ယုံကြည်ကြတယ်အဲ့တော့ကိုကုကူအာခိုးရမှမသိတော့ဘူးလူတွေမှာဘယ်ရာပဲဖြစ်ဖြစ်
พี่ตมยาอย่าเลยฮะพยาธิเขียนลูโรจาลูสุเรสกัลลูอย่าอาลูฮะทุกพันเซนทาร์เลยพยาธิเขียนพันเซนเจได้ดูเดลูฮะตัวนี้จะอาลูอาพี่โอเดสิทธ์นะชงปีเดสิทธ์เดนเนี่ยพอว่าขี้กูชาวนาเนี่ยจะอะไรยศอภิญญาเป็นอะไรข้าจาระมาหกูอาลูชีกันก้าวยุชนายาสินให้เนี่ยเจ้าเดียร์อะไรอดีตอดีตเราปกุรีเยอันนั้นมาสิเลยถ้าปกุอดีตเยยี่จีโซฮะบาลีเลือกสักสิบเลยแต่จะบอกลูก mind center religion เลยที่ลูกย่อจ้า mind center religion ลูกสิ่งกูที่การทำวิโรจะสอบย้ายเดียร์เราเรื่องมาขอรับเสียด้วยแต่ช่วงจะสอบย้ายเดียร์เอา idealism ลูกพิสูจน์จ้าเราต้องไอเดียลิซึมเนี่ยได้ไหมกันสิทธาสิทธิยาเยาว์สุราสิจอมพิลาเรียยาดาพิเดเยาว์กับสิทธิยาหมาบุสิทธาสิทธิยาลูกพิอมาไอเดียลิซึมยาสวาบยากับสิเลสิเดเยาว์เลสิเดเราต้องอุสาวนีราฮะสิกับอุสาวนีราลูกทีลูสโลรันเนี่ยไอเดียลิซึมมาพิภูมิเอ็ดชูสังเกตไหมยูวาระidealism เนี่ยสังเกตไหมอยู่ว่าเรา materialism มาขอเลยยุติอาศิตยาสิ่งสุดายุคนี้พันเดียร์ยาได้คู่ดาพิจิตรเอร่าเลเวดีฮาเลเวเยสอบยากยุติอาศิสุราอุเลเลมขันสิ่งเนี่ยยุคนักขุปองสับปีสวัสดิ์ยุคเนี่ยนักขุปองสับไรเดียกามาลุยเอตันนามาลุชามูรีพิจิตรมูรีพิลมูรีพิจิตรสิทธัตตะยุทธัตตะคว่ำชาทาไลลูชินนักขุสโลหะภาษาอามะทรัพย์มลาอุปมาเบธาระบาอุปมาเบธาลงสุดยามารีเยทศทิเชียยะประตูมิวนิจาระยุทธิยุปปะเพชรยุทธิยุปเอริยุทธิยุปะจูลุมะลุลุยานจูกามะลุยลุลุยานโจ้เนี่ยชิทาเราคุกิดเอาแบตเตอรี่สว่างเนี่ยเราได้ยูดียูดีเนี่ยชิทาก่อนเนาะไอ้เราโจ้เนี่ยติดตายอยู่เนี่ยนักขุดเวสับีโจ้ลุกปีเด็กปกุศิมาดูอ่ะกาเรอไม่ยามยูลุกยานเอสุรับเชล่ะไอ้รีอุปมาได้ไหมดูดีมาสกับย่อเรจีเรงูเรสุราเรียสิ่งสุดเลยจู่ก็เล่ามาจีเรงูเร่กาเร่เปียจาเร่สูจาเร่สุราพิษละแกเว้ยสิ่งไม่สิ่งเราสิ่งเกิดไม่ตัววิสุจีนี่เด็กบอดีจีจาเราสิ่งมันไม่สิ่งเราไม่สิ่งเราท่าท่าเร่ได้ไหมเล่ามามันเท่านั้นเชียงเนี่ยสิ่งกูเชียงเนี่ยนางกูสับเปลือกลูกปลายฐานเนี่ยเดี๋ยวนี้สว่างอะไรที่คุ้มมันสิ่งเรานักคู่เป้ามาสว่างอะถ้าเกิดว่าวิโตดีไปมาเสียเสียนี่นวารุปาปริเสระเจติวิโตดีขามรูปันนิจิสังเจ้าข้าบาบาวามะมิชิบุเรนามันนิจิสังนันเดียหะเลยบาบาวามะมิชิบุเรเจ้าเนี่ยนักขุปองสัมมาสวาอาภิธาถ้าไม่ได้มาเลดุยเนี่ยเลยจ่าเนาะเลดุยเนี่ยเลยจ่าเอ๊ะได้ยังบ่ล่ะเจ้าเนี่ยนั่นมีอุศิเดชไหมยุคกูเปล่าเผยเปลี่ยนเปลี่ยนสิ่งไม่เปลี่ยนเลยตอนนี้กาลบัลลูก้อนยุคชนะยาวุเสพผู้เลยพับเลือดรู้สั้นยุคจีสุระเส้นสั้นจีนยุคสุระยาสวาบยากะยุคขณะกูยิ่งพับเลือดยุคผ่อนหารู้สั้นอายังกายโยรูปีที่ขณะกูยิ่งฮะปงตะทันยีเนี่ยนั่นเลยสาธุมหาปุติโกปฐวีอาวเตโซวายโสเรฐัจจิเลวาเนติสอดทาเอาดิขณะกูมาจี้ไล่เลยสิอตงอเคอมาฐาริกะทสุยีริกะทสุอยีริกะทสุเนาะอปุเอเอกะทสุล
ูชาเนี่ยวายอริยะทัศน์สูงขณะกูเรียกว่าทั่วจิตใจเลยสิถ้าไปกันดิตามันเนี่ยไปชี้เอาเนาะบริวิยาวติโสสุเรบริวิยาวติโสวายอสุเรถ้าชี้ลีบานเนี่ยชี้ขันวิโรติสาวทาราเรขณะกูเรียกมาตาปิติกาตามโอมีบ้านนบายะสเปนเนโอบันทีนั้นคือป้องสับปีรอตรีติยาสเปนเนโอบันเอรินั้นคือป้องสับปีรอตรีติยามาตาปิติกะตัมโบโลยัสสัพยาอเมหานะอเผหานะดิโลสโลทาโกมาตาปิติกะสาอเมปิสีอเผปิสีนั้นคือป้องสับทามาเอริแท้มาตรีติโลยาเนโลดิโลสวาตะละด้วยเลยดีใจมั้ยลิအဲ့ဒါကိုမြတ်စွာဘုရားဟောတာမာတာပိဋိကတံဘောဩဒနာကုံမသူပစယောမွေးလာပြီးတဲ့နောက်မှလည်းပဲကြည်ခမင်းမုံကအစာအာဟာရတွေစားပြီးတော့ကြီးထွားလာတာသူကြီးမကြီးဘူးမိခင်ဝမ်းကနေမွေးဖွားလာတဲ့အချိန်လေးတော့သေးသေးလေးစားရင်စားရင်စားရင်နဲ့ကြီးလာတာအဲ့တော့ယုတ်ခဏကိုကြီးရတာယုတ်ခဏကိုကြီးကိုလူတိုင်းသိတာအောင်လို့မြတ်စွာဘုရားကဒါရှင်းပြောတာเนาะအဲ့ဒါလို့ကြီးထွားလာတဲ့ခန္ဓာကိုယ်ကြီးဟာဒီတိုင်းမဲတည်တည်ငြိမ်ငြိမ်ကြီးနဲ့ဝိလာတော်ကအခြေအနေတိုင်းမြဲနေလားဆိုတော့မမြဲဘူးတဲ့အနိစ္စဖြစ်လာတာလေးတွေကပျောက်နေတာဟုတ်တာပေါ့လူရဲ့ခန္ဓာကိုယ်ထဲမှာဆရာဝန်ကြီးဆိုရင်ပြောကြတယ်လေဆဲလေးတွေကပေါ်လာလိုက်ပျောက်သွားလိုက်ပေါ်လာလိုက်ပျောက်သွားလိုက်သူအချိန်တိုင်းလေးမှာလူရဲ့ခန္ဓာကိုယ်မှာရှိတဲ့ရုပ်ကလေးတွေဟာဖြစ်ပြီးသေသွားတာပဲ။နံတရားတွေလည်းဒီတိုင်းပဲဖြစ်လာပြီးပြတ်သွားတာပဲ။နောက်ဆုံးမှာကိုယ်ရှူတဲ့လေလေးပဲကြည့်အောင်လေ။ဝင်လေထွက်လေစာဒီလေကြီးပဲထပ်ရှူနေတာမဟုတ်ဘူးနော်။မှန်ပါပါဘုရား။ဖြစ်ပြီးပြတ်နေတဲ့သဘောတွေကိုပေါ်ပြတယ်။အနိစ္စမမြဲတဲ့ဒီရုပ်ခန္ဓာကိုယ်ကြီးတဲ့မမြဲယုံနေမှာကောဘာလို့ကြာရတော့ဆိုဒါကရုပ်ခန္ဓာကိုယ်ကြီးပေါ်မှာလူတွေနေစင်နဲ့လုံနေကြတာဘာလို့ကြတော့ဆိုဥစ္စာတနာအနတ်အသက်မကောင်းတဲ့အတွက်ကြောင့်နေစင်နဲ့အများလိမ့်ချံပြီးတော့ပေးနေကြတယ်ဒါလည်းဟုတ်တာပဲเนาะနေစင်နဲ့အများရေမိုးချိုးပြီးတခုလိမ့်ချံမလိမ့်ရင်သူ့အနံ့ဆိုးတယ်လေသူ့အနံ့ကဆိုးတယ်ဒါကြောင့်မလို့ခန္ဓာကိုယ်ကြီးဟာမတင့်တယ်ဘူးလို့ရသော်ဗျာဟောတာဘဘာဝအားဖြင့်တင့်တယ်တဲ့အရာမဟုတ်ဘူးမတင့်တယ်လို့အမြဲတမ်းတန်ရှင်းအောင်လုပ်ပြီးတော့အနတ်အသက်တွေကိုပြင်ပကလာတဲ့အမွှေးချိုင်တွေနဲ့ဖုံးလွှမ်းပြီးတော့ပေးနေကြရတယ်ပြင်ပကသာအနတ်မရှိဘူးဆိုလို့ရှိရင်ခန္ဓာကိုယ်ရဲ့အနတ်တိုင်းများထားမယ်ဆိုရင်ဘယ်လိုနေမလို့ဒိဋ္ဌာယုံထဲမှာသွားကြည့်မယ်ဆိုလို့ရှိရင်ဒိဋ္ဌာန်နေရေမိုးမချိုးဘူးဆိုရင်နော်ဒိဋ္ဌာယုံထဲအကောင်လောင်နေသွားကြည့်နှာခေါင်းပိတ်ကြည့်ရအဲလူတွေလည်းဒီတိုင်းပဲရေမိုးချိုးဖီးလိမ့်ပြင်ဆင်ထားတာမဟုတ်ဘူးဆိုလို့ရှိရင်အနတ်အဆိုးနေမှာပဲဟုတ်ပါဗျာဒါကြောင့်မလို့လူနတ်ကိုနတ်တွေကယူဆနာတရားလောက်ကစပြီးတော့လူရဲ့အနတ်ရလာလို့လူပြေကိုမလာကြဘူးတဲ့အဲတော့လူတွေဝင်းဝင်းပူတဲ့နတ်ကတော့လူတွေနဲ့နေတဲ့နတ်အနတ်ကယင်းနေတာအဲ့ဒါနှာခေါင်းနဲ့ဟုတ်ကောင်းကင်ကနတ်တွေကတော့မလာဘူးသိချာအဲ့ဒါမှလူနဲ့နေနည်းနည်းလေးရောပါသွားတယ်သကောင်ရန်ကြမှတ်လားလူတွေအိတ်ပြီးဆိုတဲ့အခါကျတော့နည်းနည်းအနံ့အသက်လေးတွေကလှုပ်ရှားမှုမရှိတဲ့အခါနည်းနည်းငြိမ့်လာအဲ့ဒီအချိန်တော့ဘုရားရှိလို့ဘုရားနဲ့တွေ့ကျင်လို့ညဆော့ဘုရားစီကတရားနာကျင်လို့အဆုံးမခံကျင်လို့ဆင်းလာကြနတ်တွေပြမတွေတခြားအချိန်မှာဆိုမလာဘူးသူတို့ဘာဖြစ်လို့လဲလူရဲ့အနံ့နံလို့တဲ့အဲ့ဒါတော့ဒါကိုဖော်ပြတာဥစ္စာတနာတခုနဲ့လိမ့်ချံပြီးတော့ထားပရိမတ်တနာမဆတ်လုပ်ပေးရတယ်နှိပ်ပေးရတယ်နေပေးရကလေးလေးတွေရွယ်လေးကစားပြီးတော့နော်နှိပ်နေပေးရတာမျိုးလုပ်လာရုပ်ခန္ဓာကိုကြီးရဲ့သဘာဝအဲ့ဒါဥစ္စာတနာပရိမတ်တနာကဲရလို့လုပ်တော့ဒီခန္ဓာကိုကြီးဟာခိုင်မာပြီးတော့တန်ကြောင်းကြီးလို့မာကြောသလားလို့ဆိုမဟုတ်ဘူးဗေဒနာပဲနေရာမှာမထိလိုက်နဲ့ထိလိုက်ရင်ပြဲသွား၊ကွဲသွား။
มาบาลีสุเรยูดองขนาดจูรุสตีเนทูนี่ฮะที่เนาะขนาดกูมาเลยอามาซูนี่ยาดองมาเบ้เออพีดนะเวทันตนะทำไมจะสีจัดเนี่ยทารีชิบาเนี่ยถ้ามีสัมยากูเรนต้องบีรพิโอเรสักลูนี่บ้างขนาดกูเนาะตามิญญาพลาตุมาเลยมีสัมยาดีสักลูนี่ต้องบีรฮอทาร์ถ้าวิปัตนาจินเซนกูจินเนคามากูเย่ยูขนาดกูยูเชิญเชิญลิมยังขายทาร์เนาะไอ้ตัวช่วยจะเราปรมาภูมิมาปรมาภูมิมากูก็ปรมาปอมาด้วยดารามาพูดถ้าปัญญาปอมาด้วยดาราปัญญากูมันยังรู้สิสุลูรักษ์เดียร์เท่าเดียวสัตว์ด้วยดามุชชาจันโนลูกท่าด้วยดามุชชามาตัวกาเยี่ยมเลยด้วยดานี่เดียร์ตัวกาลามาไอ้เราด้วยดามุก็เบี้ยมาด้วยดาราเราสัปรมาปอมาด้วยรามาบุปัญญามาด้วยนี่ท่ากูสีปอมาด้วยนี่ไอ้ริเอชีกูมาเก่าหน้าอุสเซนยังไปบุลูเร็ปปะฮุกูมาดีเลยมาดบอพี่อดบอสักกูว่าดีมามาดีละปูดบออีดบอสักถ้าตู้เย็ดบ่าวว่าอุดาพี่อดพี่อะไรไอ้รอกที่พี่เนี่ยบอกมาเซนยังเซนจ้าไรท่านเนี่ยไปดูเรื่องอดีเนี่ยดูเด็ดละน้าจ้ารอกปรมาถาสุระไซที่ตัวเราไปบอกแต่แกไม่ตาราที่เอายกตัวมาบอกปรมาโรสภาวะประมาณตัวดามุรีส่วนใหญ่ตัวการีดารีลูกเองอ่ะไม่มีมุสิญญ์สินดาปิยาเนี่ยที่รู้อยู่ละอุสาดนะปริมาดนะบีดนะวิดันนะธรรมะสภาวะกูว่าพิสิระเดี๋ยวริขานาโกจีเริขานาโกจีกูมีบีรบาปเช่นเลยเลยสิวิญญาณรู้สิริสิกเลียเช่นนี้เลยเจ้าเนี่ยนั่นเนี่ยชอบอย่างลูกเคยบีรจีขายนะโยบายสัญญาอุมีบีร์อ่ะไอ้รีโยบายอุมีบิวบีร์อ่ะดีสิ่งเลยป้อนอีร้านเดียวดีสิ่งเลยอะไรตู้สัญญาสัญญาเจ้าหนึ่งป้อนละไอ้รีโยนเนี่ยนั่นเนี่ยนักขุกเวล่ะไอ้เรื่องเวล่ะเข้ามาโยคะนักวิ่งอ่ะเปลี่ยนยันแล้วเปลี่ยนนี่สิ่งเนี่ยมีอ่ะพลอยเปลี่ยนเปลี่ยนแค่เดี๋ยวโอระเองโอระตันนี่บีตันนี่โอระมาไหมถ้าตู้จะบอกไหมตู้กูพลอยเปลี่ยนเปลี่ยนพลอยเทนเทนเนาะปีนี้ไม่ต้องเอาบูด็อกส์โชว์เลยตัวมาไปเนาะไม่ยาวไม่ก็เดินเลยเลยไม่ยาวสเวนเซโซเลยเดชาวีเดชาวผิวหลังมาไปไม่ยาวตัวอะไรไปจูมาไปจูจริงใจไอ้เราอยู่ขนาดกูเยียบเราเคยเปลี่ยนเปลี่ยนแต่พี่พี่สวยละล่ะสวยละเลยตัวบ่หาตัวมาสิไอ้เราหนูแต่พี่พี่สวยละแต่เด็กอยู่ขนาดกูอยู่แต่แกเปลี่ยนในลูกศิษย์จูศิษย์ละล่ะอาม่าจูมิชิวทายีเปลี่ยนหรือวะไอ้เราเปลี่ยนมาบารุสเซกดูยังเซกเลี้ยวเปลี่ยนมาเอาหนูรู้สึกดูเรามาจีเลยอ๋อดีลูกว่าเซกเก่าเนี่ยดีลูกว่าเซกไม่เก่าเซกเก่าเนี่ยลูกเนี่ยเซกไม่เก่าเนี่ยลูกยันหามาลาบ่อนี่ละเซกเก่าหน้าลงเก่าชีเลยปกติยันหาชูพยองบีละไม่ต่างหน้าลงหน้าไปเชียยันหากว่าจีเลนเอตัวละจีเนี่ยปกติยังไม่น่าสนุกใช่ไหมสูบบุหรี่สูบบุหรี่ละพูดว่าเพื่อมาเล่าตัวลูกปงจะมีอยู่ยี่เพี้ยนเนี่ยพาลูกเราสูบสิบกว่าเพี้ยนเนี่ยสิบสิบจ่อยันหามาลาปอนี่ละบ่เอริยากันเลยสิบขนาดขนาดตัวได้เดือดยังไม่น่าดีชีวิตพี่ยี่ไม่ยากหรอกยันหามีอยู่ยี่เพี้ยนได้เขาเด้ออะไรล่ะแต่ช่วงเย็นน่าจะเราจีไรเลยสิไม่เปลี่ยนวิ่งไม่รู้เปลี่ยนนี่แต่รู้เมียนี่อ่ะพาวเลอร์เราสิตู้ใส่กว่าจีเล่นนี่เราไม่ได้แต่เว้นจีเล่นนี่ได้ปุ๊บสีรู้เปลี่ยนรู้ไม่ยากเลยกองนี้จ้ารู้ชัดเด็ดดูเพราะว่าเปลี่ยนรู้ไม่ยากดีกว่าคุยมาเนี่ยเปลี่ยนยากดีเลยตัวตาจีได้กองนี้เงี้ยดีเลยมาสุเลยตัวตาจีได้กองสีขาวรู้กองเพราะว่าเปลี่ยนรู้ไม่ยากดูเนื้อว่ามันยังลงว่าผิวนี่นะสิล่ะไอ้ผิวไม่ยาเรียมยันนารีเนี่ยทำอยู่ผิดทางบ่ไอ้เราจะมองดูยันสบยาลูเรียสิอัตุอินทรังหายันนายปอมาลาบีดอเทมบอนี่เลยถ้าอภัยยันจีอยู่เนี่ยตีแล้วเด็กน้องถ้วยจารอเลยจีสิจักกะมานาจีเรปุกูรุดอดาจีเรปุกูรุพี่อะไรลูกศิษย์โทษะจีกะสกัดตูเ
ตูรูเปียเปียเปียวระเดี๋ยวมามาซัดซัดเปียวระดอลาจีรุเช่เองเงินว่าจ้าวูเรดังกันลงโลบาจีโรสกาชูเรดดอลาจีโรสกาตูเรดโมฮาจีโรสกาอูเรดอูเรสุระยามเช่นนั้นเปียวระนะดูเรื่องมาโลบาเสียชีนี่เลยครับเลยสกาชูเนี่ยทำอะไรมาโอ้ตัวเอ็มิดานเนี่ยชูรามาอู้โลบาเนี่ยชูระดอลาจีเร่ปุ๊กจะรู้สกามาสัสเนี่ยตัวเราหนองเปียวระเดสิตูเรมหาจีเร่ปุ๊กจะรู้สิมบิวสกาอูเรสุระสิมบิวตัวสกาชูชินเอาไม่ยิวเอลุบเสด็จเลยรู้สุระเอร่ลูกเยสัยฮะเอ็มดามะเยจีเรสะเอ็มดามะเทียนชาเรปองถ้าจะมุลูกเรก้ามุสูบุสุระจันนารีตาธานามวารีตาธาคนิลสีบวชสัสนิมาเวจีพาเยจีทรงนองกวากุเยจีทรงชาสัยฮะเยจีทรงลูกลูกเจนสัสนัยขามาเลยเป็นสัยนิดบัวรามเยจีทรงไหมถ้าจะมุสัยเยจีทรงนุบยาสวบยาฮอระเอ็มดามะมังกันเนลุบยอมเอ้อจังหวะนี้สิฮะเยจีลุพยาฮะขอทาร์เตียนเนี่ยลายเลี้ยงยี่ทุ่ยสิอ่ะนี่ได้เส้นเจี๋ยสิ่งกูเปลี่ยนกูสิ่งเลี้ยวเปลี่ยนไปบ้างเส้นเจี๋ยไม่ไม่เส้นเจี๋ยไม่ได้อยู่ยาสอบยาขอทาร์สิเลยพิศวกันนะปะหูปะการะกูจะเลี้ยดูดามิดูสักแล้วงั้นcontemplation นะครับทุกสาวกันนะครับ contemplation สิ่งใดสิ่งหนึ่งมุดีคุณต้องก้าวหนึ่งอภิเกณฑ์เนี่ยที่อาริชิพอย่างด้วยอเมียจีจูบเสร็จเลยลูกที่ลูกสรุปนะ contemplation is beneficial ป่ะพี่เอาไหมสิ beneficial อเมียจีจูบเสร็จทั้งสิ้นก้าวหนึ่งกี่สาเรมาเพียรเวพิพิสิญญ์สิญญาบุษระภายในสิญญ์นารุลุสตัดดีเดตัมสิญญาทีนี้คือสิญญ์เนี่ยนี่ฮะมายี่จีเดฮะนักตัดดีทาระเดตัดดีปัญญาเนี่ยสิญญ์สิญญาตัดดีธรรมะปัญญาสุรพิษเดธรรมุตัดดีเนี่ยปัญญานักป้องสัมปีโรสิญญ์สิญญาเราปิสวกันเพียรหัวเรศกัลลุนเนี่ยพิโอมัสเองอภิเกณฑ์เนี่ยอายามาเรื่องสิ่งนี้สิ่งนั้นมุขะมีอะไรจูบเชื่อไปเลยที่รู้พยาหัวแต่จังหวะสิ่งนี้ไปบ้างโกโก้สิ่งนี้ไปบ้างดูเรื่องสิ่งนี้มาเรื่องบาสิ่งนี้เนาะมันเนี่ยไอ้ท่าลูกเสียงตอนเล่าเทวินยันนาเดมันเลจิตัววิโรสิ่งนี้นะบาสิ่งนี้นะร้องสูงยันนามาเป็นอะไรร้องสาลิเสียงอะไรมาเลยเว้ยวินิจฉัยยาเด็กคุยเอาไม่สนุกพวกนี้ดิมันมันจี้อ่ะมันมันจี้อ่ะโอ้ดิกาเวียนหลวงว่ามันจี้กาวุล่ะพวกนี้เจ้ามันมันนี่ด้วยนี่ดิมันจี้กาวุล่ะแล้วสิอะจูบเสด็จจีนีกาเนี่ยจี้กาวเนี่ยดิมันจี้ไปแล้วละมันละทีเดียวมันด้วยอ่ะโอ้ดิมันจี้ไปแล้วเนี่ยนะมาบาสีเลยบาสีเลยดีกว่าเลยยอกาวีระนารุมันก็จีบีโร่ฮัลล์มีน่ามาทายาสีเดมสิวตะคู่ยี่ปีนี่ทายาสีเดมสิวชิดอย่างมันจีบีเลยค่ะอ๋องาโอลาวาลาเย็นวันไปยี่มันจมคู่ไปยี่เรื่องลาวาลาดีโลรอดไปเลยอย่างเร่เร่ถ้าก้าวหน้าไปกูอุ้งเลยนะยศพยาเตียฮะไปร้องมาจะเพ็ดแต่จะเช่ามาเบียวจูชิมิชิมีนะอันนั้นไลส์โนเดพยาถ้าอุบยาระวิเบสะวารีสะพยาล้มไม่ใหญ่คู่ไปรอบเช่นอาจูบชีเดกิสาสเองคุณดูเลยอาจูบไม่ชีเดกิสาสมาเล่าเนี่ยมันจีบีเราโก้กูตายอะไรสักมาเล่าเต็มตายไปแล้วโลบัดดูลูกมันจีบีเราอ๋องาโอลาวาลาอย่าเลยเอลูเอลูนี่เนี่ยจีดูอย่าตัวมาตะคุบเช่นนี้ลูกจีอย่าเลยเนาะโยกาวีรนาเนี่ยพัฒนาบีเราจีดูอย่าถามว่าลูกวินิสิกามาอนาปฏิไปคุยอาบาระปิเสียเลยอนาโยกะสุดเลยเจ้าเนี่ยสวยมันจีเก่าเนี่ยดูที่ดูสุดละถ้าว่าพ่อยิ่งเจ้ามันมันนิสิตเลยนะโอ้ไม่กันเลยมูรอมจีอาหูดูที่ดูเบียวละแต่ในขาเลยมูรอมจีอาหู
พราะฉะนั้นโลภะผิดศีลอ่ะตัวเออเมษอพญาอเมรันคว่ชะเลยอกุตุพญาอีเตยาတော့มาอนิจจุกูပြောซ้ํามาလို့ဆိုလို့ရှင်อกุตุมันเนี่ยไม่ผิดศีลผู้กุตุมันเนี่ยผิดอ๋องลบผู้ด่าพญาอีอนิจจุกเตยาแต่เจ้ามะลุตุฏฐันตะคู่มาเมษอพญาง่ามาเตยา2คู่ရှိတယ်တဲ့นัมเบติกะบารุอากุตุมันตะเมะช่องญาสร่าดาพะยาฮอเรเตยาตะคุกุตุมันตะเมะมิมิตันตะมาปี้ส่งอองลุจาสร่าดาดุริยาฮอเรเตยาดาอธิกะเวยัสสะพะยาเยตนติญเจตเตยาดีแท้มาอกုံอจုံးဝင်เลยพุทธะเยเตยาတော်ฤปิริกะ3มงบลောက်เผฮ้อถ่าดาดีแท้มาอกုံอจုံးဝင်เลยดูดิรู้สุโลเลยเนาะเอ๊ะだจังโหยัสสะพะยากุตุก้าวหมู่ฤยาโกด้วยปิเก้เนเตยาฤဖြစ်ผู้สัญญ์ต้องทําหมู่ contemplation ฮะตึกပြီးတော့အရေးပါတယ်တဲ့ဒါကြောင့်မို့စัญญ์ต้องတတ်ပေးပါဘာကိုစัญญ์ต้องတတ်ပေးရမှာတော့ဆိုကုသိုလ်ကိုယ်စိတ်ကိုစัญญ์ต้องတတ်ပေးပါကဲမြတ်စွာဘုရားဟောတဲ့သုတ်တန်နေတယ်မယ်သစိတ်တဆိုတဲ့သုတ်ရှိတယ်အင်္ဂုတ္တရနိကေမံပါတယ်သစိတ်တဆိုတဲ့အဓိပ္ပာယ်ကဘာတော့ကိုယ်စိတ်သစိတ်တဆိုတဲ့သကလုံးလေးကိုပါတာပြန်လို့ရှင်ကိုယ်စိတ်လူတိုင်းလူတိုင်းဟာကိုယ်စိတ်ကိုဆင်ញင်ရမယ်။အဲဒီမှာမြတ်စွာဘုရားရဲ့မူရင်းစကားလုံးလေးတစ်ခုပြောမယ်။ပါဠိလိုမြတ်စွာဘုရားဟောထားတာဆိုတော့အဲ့တော့ပါဠိလေးနဲ့အရင်ပြောမယ်ဆိုလို့ရှိရင်ပါဠိကလည်းဟိုမခက်ပါဘူး။နောစီဘိက္ခဝေပရစိတ်တပရိယာယကုသလောဟောတိ။အထသစိတ်တပရိယာယကုသလောဘဝိတာမိတိအေဝံဟိဟောပိခွေသိခိတပံ။ဒါမြတ်စွာဘုရားကရက်တိုက်တွန်းချက်စကားလေးတစ်ခု။ယဟန်တို့ဒီတိုင်းလိုက်နာကြတဲ့။နော်။ဘယ်လိုလိုက်နာရမှာလဲဆိုရင်မင်းတို့သူများစိတ်နဲ့ပတ်သက်ပြီးတော့မကြွန့်ကျင်မလိမ္မာဘူးဆိုရင်ရှိပါစေ။ဆိုလိုတာကသူများစိတ်ကိုမသိကျင်နေပါစေထားလိုက်ပါ။ဘယ်လိုကတော့စိတ်ပုတ်တယ်ဘယ်လိုကတော့စိတ်ယုတ်တယ်မလုံးနဲ့။သူများစိတ်မသိကျင်နော်သူများစိတ်မသိခြင်းနေပါစေတဲ့ကိုယ်စိတ်လေးတော့ကိုယ်သိအောင်လုပ်ပါလုပ်မယ်လို့ကြိုးစားကြပါလို့မြတ်စွာဘုရားဒီလိုတိုက်တွန်းတာဒါကိုပြောတာနေ့တိုင်းဆင်ခြင်းစိတ်ကိုပြင်ဆိုတာကိုယ်ကိုဆင်ခြင်းခိုင်းတာမြတ်စွာဘုရားသူများစိတ်မသိခြင်းနေပါစေတဲ့သစိတ်ကပရိယာယကုသလကိုယ်စိတ်ဘာတွေဖြစ်နေတယ်ဆိုတာနဲ့ပတ်သက်တော့လိမ္မာကျွမ်းကျင်အောင်လုပ်ကြပါဒါဟာရသော်ဘုရားရဲ့တရားတော်ကြီးဟာ mind center religion mind center teaching လို့ခေါ်တယ် mind center teaching စိတ်ကိုဘ ഹു ပြုပြီးတော့ဆုံးမအောင်အားရပေးတာအဲ့တော့အပြင်မကိုအားကိုးရမှာမဟုတ်ဘူးအပြင်မကိုမျောနေစရာလည်းမလိုလောကလူတွေကအတွင်းအားတွေပုံမှာမေ့ထားပြီးတော့အပြင်အားတွေပဲမျောနေကြတာများတယ်ပေါ့အပြင်ကိုပဲအားကိုးကြတာများတယ်ဒါကြောင့်ကိုယ့်ကိုအားကိုးရမယ်ဆိုတာမြတ်စွာဘုရားအတွင်းတွင်ဟောတာနော်ကိုယ့်ကိုအားကိုးတယ်ဆိုတာကိုယ်မှာဘာတွေလုံးဆရာရှိတယ်လဲကိုယ်လုံးရမယ့်ဟာကိုယ်နဲ့အဓိကအင်တာနယ်အစ္စတာနယ်နှစ်ခုအစ္စတာနယ်ဆိုတာကိုယ့်ကိုအကျိုးမဖြစ်ဘူးအကျိုးမတက်ရောက်ဘူးဒီလိုဆိုလိုတာမဟုတ်ဘူးအစ္စတာနယ်ကလည်းကိုယ်ဥပမာရာသီဥတုကလည်းကိုယ့်ပုံမှာအကျိုးတက်ရောက်မှုမရှိဘူးမဟုတ်ရှိပြင်ဘက်ကစားမယ်အစာဟာရတွေကလည်းကိုယ့်ကိုအကျိုးမတက်ရောက်ဘူးလို့ဒီလိုပြောတာမဟုတ်အဲ့ဒီအကျိုးတက်ရောက်မှုတွေတဲ့အစာပေါင်းများစွာအရေးကြီးတဲ့အကျိုးတက်ရောက်မှုကတော့အင်တာနက်ပဲကိုယ့်အတွင်းကပို့ပြီးအရေးကြီးတယ်ဒီလိုဆိုလိုတာနော်အဲ့တော့ကိုယ့်အတွင်းဆိုတာကိုယ့်ရဲ့စိတ်ကလေးဒါမို့ဘုရားရဲ့အဆုံးမဩဝါဒယဟန်နေယဟန်တို့သူများစိတ်နဲ့ပတ်သက်ပြီးတော့မကြွန့်ကျင်ကျင်နေပါစေသူများစိတ်ဖြစ်တာတွေနဲ့ပတ်သက်ပြီးမသိကျင်နေပါစေကိုယ်စိတ်လေးနဲ့ပတ်သက်ပြီးတော့ကိုယ်စိတ်မှာဘာတွေဖြစ်နေတယ်ဆိုတာတော့သိအောင်လုပ်ကြဟောဒါကဒီသစိတ်တတုတ်ရဲ့အနှစ်ချုပ်ဆုံးမလာဒီစကားလေးနဲ့ဆုံးမလာပြီးတော့မြတ်စွာဘုရားကရှင်းပြတယ်ကိုယ်စိတ်လေးနဲ့ပတ်သက်လာတဲ့အခါမှာစင်ញင်သုံးသပ်ကြည့်ပါတဲ့စင်ញင်သုံးသပ်မှုဟာအင်တာမအရေးပါပါတယ်ဆိုတာကိုထင်ရှားအောင်ဥပမာပေးတယ်လူငယ်လူရွယ်တွေဟာတဲ့မှန်ကြည့်ပြီးတော့မျက်နှာမှာမှဲ့ရှိသလားအ
อมายุสิดลาลุกุญญนากูฉิปิรเสเสจาดลุกูใส่เลโกเลยเวสิญญ์ต้องได้จีบาเตะโลเปียวล่ะเนาะกูกูกูไอ้เดี๋ยวจะมีญาณอะไรจีดาหมูอวกเลวอบิงกูลงหมอมันนี่เนี่ยโหเป้ส่งจีไลดิเว้ส่งจีไลสิดีเลยเนาะนักกันนี่แห่จีไลเชี่ยกาจีไลนอกกาจีไลจีโดกาวเอลาบ่ไอ้เรื่องเล่าจาริตไม่รู้ละเว้ยนะมีอะไรส่งไหมไอ้เราไอ้เรื่องลูกชีดลูกกูสิลูกกูชีสามะยาสามยาสิ่งนี้ต้องได้ชีสามะแต่เป็นสิ่งนี้ต้องได้ไม่รู้ชัดเลยสิ่งนี้ต้องได้ยามาเลยลูกสุราหูยาสามยาสิ่งนี้ต้องคุ้มไปเลยสิ่งนี้ต้องได้ชีวิตยาด้วยชัดเซมิวที่เราได้มาฮอบิทาเช่นเซมิวอ่ะที่ positive เนี่ย negative นักคู่ท้าเราโอ้เอาลงนั่นเซฟเช็ดตัวเราบอกเนาะไอ้เซมิวอ่ะนั่นไม่ได้เซนิเซนซ่ามาบาร์โรสเลยน่าเสียใจมากเลยล้อบาร์ได้ติดชีนี่แต่ละตัวมุลอบารีติดมาจีบุละโลเชนลอบารีตัวดาวมูรีติดมียาดละลอบาสุเรตบอกว่ามียาดีโลเชนเนี่ยยาบีโลเชนสกัดท่าเช่นท่านลอบารีตบอกตัวดาวเรนเบมอเรยาเช่นเนี่ยน้าสมัยยาเช่นเอาไม่ใช่ในมือสิกูไปซีเรมเขาตุ้มยาไปซีบายาเช่นเนี่ยเช่นละยาเช่นมูรีเอรูยาชิมุติไปลูมุด้วยดาธามุมาคุยความในมุไม่มองมุเอริโลบารีฮะงาสิเทมามีอันนี้เดล่าตัวมุมามีอาบุลาสุราแต่นี่ดามานี่ไทยเนี่ยครับโลบารีเป็นเจ้าอิมพีตเลยดูเจเนสิติเราเงาเรามูนี่เดล่ะเจ้ามองเราพิจารณาเลยสุนะกูกูไม่พิจารณาเบี้ยบ้าเลยถ้าพิจารณาเบี้ยไม่เช็ดคู่ไปแล้วกูว่ากูเราว่าพิจารณาไม่พิจารณาสุนะเนี่ยที่บูรูดีเราเนาะเราว่าสุนะฮะแต่พี่ไม่เก่งเนี่ยเราว่าลูกพิจารณาลูกพิจารณาอย่างไรบ่อุมาเมกูพิสิโอกูด้วยนะบาปเยสีบาปเยมันไม่สิกูมีด้าสุกูด้วยนะบาปเยสีบาปเยมันไม่สิบูรูที่โลกะเยท่องดันเสล่าอุริยะเป็นไม่สิอุรุเปียวทุกท้อธรรมะเป็นกัจจีเป็นกัจจีเนี่ยแต่เราเป็นสิโดยเฉพาะตัวดามุเยนเอามาโตกะไล่เนี่ยโตกะกูทุลุนี่ดีตัวจังตัวหาข้อมหัพูโลบาสุเรตัวดามุดีโตกะกูพิบพอสิเขาเดี๋ยวนี้ชุดเด็กเนี่ยสระตาเฉยๆตาไม่เฉยๆปิสิเฉยๆเบหาเฉยๆเฉยแต่บ่มาต่อกับเสถียรปีอัดเอาสายดีต่อก่อนไอ้เราดูว่าทุลุ่ยถ้าก้าวมาไม่ถูกถ้าเราก้าวไม่ทุลุ่ยลุ่ยดูปิสิได้ลุ่ยเจ้าหน้าทุลุ่ยล็อกกับเจี๊ยสีแดงเจ้าหน้าไม่ถูกน้าสมะปิสิอุดเวดาราเวพิสิลูอุดเวดาราเวพิสิตัวดำมือกูจำอยู่บีร์บ่ว่าเด็กคือสงตัดเด็กขามาไอ้ที่ตัวดำมือจำกูว่าหนึ่งจับตัวจี้ยันหน่อยว่าอาลงจาวุ่นในใจเลยสารมาเน้นนัดเต้าละเน้นนัดเต้าเห็นกาตบาพยานเลยเทสุนนัดเต้าที่ฮันอุติลุบยอระบะมาหรอตุเดียทุกเดือนเน้นนัดเต้าหนอติลุรมหอบเนาะนัดเต้าเนี่ยมาเมื่อไหร่นัดเต้าลุบยอเลยยันหน่อยว่าหายันบ่วันเนี่ยเตรียมมาดีเช่นจะนี่ไรจ้ะแต่เน้นนัดเต้าเนี่ยมาดูว่าเช้าวันปีรอนี่แกล่ะบ่เนาะตีกันนี่มาบ่ผิดเลยเลยซอตูตีแม่ซออะไรไม่ตีอยู่ดิตูเห็นญมาณีพี่รอติงงานนี่ก้าวๆมมๆเลิกพี่รอไปถ่าไอ้ติงงานนี่กูณเพียงหาโหเมลุรอบเดียวโหพูซอพี่รอที่ติงงานนี่บ่มาตูก็ตั่วตาใส่คลีสิดิก้าวหน้าโหคราวนี้อ่ะอาจารย์นี่ดิจิไปวนญาดาดิอช้อนี่ณเพียงหาจารย์โหเมลุซอพี่ข้าวตึ้งน่ะဒီအလေးပေါ်မှာစိတ်ကလေးကတွဲနေတာเนาะဒီလောဘလေးဖြစ်နေတာเนาะဒါလေးမှာဝုတ်မယ်ဝုတ်မယ်ဆိုပြီးတော့ယူယူရရထား
ย่าจารอมาโดนสายโยกายาวิโยจันมุตตาเอริติงานลีบออกมาตรวจตาลูกไอ้มาตัวบิดตามเสด็จสุราชีเลยตรวจตามุกอะไรจีตรวจตามุกอันนี้สวยชาตัวละก้าวมาไม่เสด็จเอร่าจะมุบิชีเดลูกเจ้าหน้าดูยาเจ้าเลยไหมกูมีตาจูกูเชิดบาบิชีกูบิชีกูเชิดบาบิชีลงลูกเจ้าไหมดีลูกบิมีบิเสด็จเจ้าละเพราะว่าเนี่ยจ้าตัวแต่แกเราหน้าบิพี่ยังไม่ภาพจิ๋วเอริพี่ตัวเราเรื่องส่วนเราส่งตีกันนิดเดียวนิดเดียวนี่วุ้พูยาเลยอะตัวผมไม่สวยสิกเลยอะสวยล้ำบีร์เราส่งตีกันนิดทีดีสวยเลยอะน้ำมูนี่ฮะเลยน้ำมูนี่เด็ดใช่ไหมอับชูดันเลยเม็ดเลยล้านี่เด็ดใช่ไหมอับชูไลน์ชีสูนี่เด็ดใช่ไหมตีตัวนู้นตามเสร็จไปมันจะมาบุตั้งบัวมาคนเยอะปะพี่เรียกอะไรจ๊ะรถแต่ยาเจนล่ะเดี๋ยวสองอาริยตู้เกลียดนะพี่ยาวตัวไม่โดนเดี๋ยวสาสว่าสิจัดได้ป่ะเนาะไม่โดนเดี๋ยวสาชีจอเลชอจ้าตัวนะป่ะเอร่าไปดูว่าชาเจได้รู้สิทีที่ล้มอะไรชาอะไรถ้าจะว่าเอริลูล้มมีอุปสรรคกูมางั้นตัวพี่รอดีมากันเยอะมันต้องช่วยเยอะมันที่เยอะมันดูเยอะไปสิเดี๋ยวยังงั้นยังสิ่งนี้ละแต่ฮาร์ลีสิ่งนั้นเลยดูว่ากูเยอะเฟเวอร์ริสโซบิโรมันเลยนั่นเป็นลาลาลีเบบีจ้าไม่เฟเวอร์ริสโซบิโรเนาะมันก็เยอะผู้มันต้องเยอะผู้แล้วจีเลยเอรีเฟเวอร์ริเลี้ยวแต่ดีท่าเฟเวอร์ริมาเอ็งยองตัวพี่นี่แค่ไหนอันนั้นอะไรเด็ดเนี่ยยันทองรึมาเอ็งยองพี่เอ็งทำอยู่เนาะอะไรลูกเสด็จเดอเอริฮะไปดูจังหนูดีโลบะจังเสด็จฮะนี่สิเอารอโลบะฮะไปหาผมมาตรวจตาเลยสิตรวจตาหมู่ดิมาช้าเดี๋ยวมูอะต้องคิวหมู่เนี่ยตรวจตาหมู่อะจะช้าสิลิต้องหมู่ตรวจเดาท่าตรวจหมู่ตรวจมาช้าเนี่ยต้องยังไปไปซีไปซีเอ้ยไปเจ๊แข่งอาต้องไหมกินเวทบอกท่าการีวารีเลยตัวมาด้วยเนี่ยการีมาตัวจะไอ้ยำเช่นนี้มันเด็ดเนาะไอ้ดอกที่หาเลยมาพี่ผู้มาเบี้ยวไหนกูเนาะมาพี่ผู้เบี้ยวไหนกูไอ้ดอกจำมือลูกเบบีซีกูมาตัวนามิวมาชีวันเนี่ยอาลูกฮะแต่เช่นนี้เลยใช่ไหมงาโตมูฉันยันตาตาเนื้อวุ้งสุดสิ่งเหล่าให้ทำไปแล้วโตพิซซี่ต้องเสียสิทธิ์ต้องไม่ลูเสียสิทธิ์ลูไม่เนาะปีเสียสิทธิ์ปีไม่เป็นปีสี่กูมาตัวเรศเรศรอบมีอุ้มเชี่ยวกูที่ลูนี่กูลูอันเด็ดทำเยอะนะเนาะฮะน้องนักขึ้นเส้นใจมาบาร์เราลูสุราตัวตามูเรมังกาบูมองดีมูอันเลยลูเรศเสกเทมันสิทธิ์ประตูเป็นจีไม่ยาวูจีไม่ยาวูสุราอะไรมองนะบ่จีไม่ยาวเดี๋ยวช่วยบ้ามาแล้วมองไปเนี่ยจีไม่ยาวเลยลูกชีดีเลยจีไม่ยาวมาจีเป็นนี่ว่าลาเลยสิสิกาจีนี่เลยเนี่ยนะเนี่ยสิกาทำมาจีได้ดูสิกาเราล้านจีไอจีไม่ยาวเลยลูกมาขนาดขนาดตียาวเลยลูกอ่ะแค่จีไม่ยาวสุดเลยลูกขนาดขนาดด้วยไอเรื่องลูกจีไม่ยาวว่าบูสุดเลยสิเทมันมาจีมันนับเช่นนี่เลยประตูปอมยังงามมาจีมันนับเช่นนี่ราชีเลยเบบีซีบอกมาไม่เจมันอับเช่นนี้นะสิเดนลูเรียสุราปกุบอกมาเลยไม่เจนัดอาศิเดบีซีบอกมาเลยไม่เจนัดอาศิเดนะที่เป็นดาวมาดีที่เป็นยี่เชื่อเดี๋ยวเขาเปลี่ยนตีนะเลยเราไม่เจมันนะต้องยองเขาทำมาวุ่นจะช่วยไม่เจนั่นหรือเขาเอร์ลูไม่เจนั่นมุมยังงามาสิเดนละไม่ใช่บุลาเส้นอาเส้นยี่บีบาร์เลยที่ลูสุลูเรียดาเลตีองลูฟูลูเรียไอ้มาจีมันนับเพี้ยเดี๋ยวสิเทมามาจีมาแชมป์เพี้ยนี่เดี๋ยวเจ้าอย่าตะคุบออกมาด้วยไรได้มาจีมาแชมป์เพี้ยนี่เดี๋ยวอุ้มมาไหมโอ้ต้องการอีเพี้ยนี่เดี๋ยวเชี่ยวเนี่ยสิเดี๋ยวเพี้ยเดี๋ยววันเนี่ยมูเดี๋ยวเพี้ยเดี๋ยวดีเจ้าอย่าด้วยเลยเบี้ยยามามาเก่ามาจีมันนับเพี้ยนี่ได้ท้อได้เนาะวันเนี่ยเราต้องการท้อมันได้สิขันสามูเดี๋ยวทำอยู่เพี้ยลุ่ยเอร่าเดี๋ยวล้มบูบีรอที่ที่อะไรกันเลยพี่สิเดี๋ยวถ้าเรื่องล้มมูนี่เดี๋ยวเชิงเลยมาตีตัวมาสรุปสิมาเข้าในวายาวตัวละ
เจ้าจีมันลีกามีเบียจีชีก็ตระเมียนี่มีเบียก็ตระเมียงอากูยาสูปัญญาเล่ทเมียเดตัวเล่เดเชชาเลยตัวยกตัวมันหน้าหูมีมีมีหน่วยอะมหูหูปั้นเดียตาตมีเนาะปั้นเดียตมีทุกตัวเอ็มดามะเพียบเชลเล่เล่ตัวสีเลยเพียบเชลเล่เล่สีเลยตัวตัวเล่เล่เชชาชาชาสีเลยปัญญาตัวโมจ้าบีเลยมีเบียเนาะเอริมันลีกาเอกานิมาอามาตะคุด้วยสิบเจ็ดวันเนี่ยนี่นะยะเผ่าลงไม่เอาเอกานิมาเผ่าลงไม่เอาไอ้ราจีก็ไปลาปิล้วนมุตีได้ขาจะไปยาวตาแล้วสววิจิงเอยจ๋าตาเอริวันเนี่ยจีกวนนี่ได้สิบจีเนี่ยตุอามาตะคุปอมาอยู่จงไม่อยากเช่นนี่ได้สิบเนี่ยตีตัวละดูซะอามาตะคุลบปีลูกเช่นเลยเปลี่ยนปีละก็องนุ่ยนุ่ยพี่นี่ได้เดอไอ้ดองนุ่ยนุ่ยพี่นี่ได้เลยมาเก่าอาม่ากูอาม่าลูตีปีโร่น้องมาม่าเสียบูมาวีได้ด้วยงาบัดนั้นไอ้มาโร่สุดชอบพี่พวกลูกเลยป้ออาม่ากูเอ๋ลูกเมย์สุดเลยเสียดกูท่าอาม่าได้คุยจุลนุ่มีเลยถ้าวูด้วยปีโร่สวยมันนี่เนาะเนาะที่มาอยู่น้าท่านงาไม่ใช่องลูกเมย์สุดเลยเสียเนี่ยชอบพี่อาม่าตู่ไอ้ลูกมาชอบไหนเนาะที่เสียกูล้วนมูนี่ดีด้วยจ้าตีได้ข้ามาวิจิงเงี้ยจัดมาใช่แต่เลยเวลูยี่ด้วยเนี่ยคนเยอะถึงมาน่าจะรู้ตู้เย่กูต้องกังวลเองอ่ะสวัสดีไล่ดอกนับยี่ยาวตอนยังครับผมผมว่าสุดแล้วเนาะเปลี่ยวลูกไม่อยากหูเปลี่ยวลูกไม่อยากหูผู้หญิงเลยเปลี่ยวลูกไม่อยากหูลูกเลยเปลี่ยวลูกไม่อยากเพราะสุดที่สิทธิ์เท่ามาไม่ก้าวหน้าเลยสิสิทธิ์เท่ามาคนอ่ะคุยเปลี่ยวเลยโนบารีโนนารีไม่ต้องเจ้าเสียก่อนเลยถ้าจะมาลูกถ้าเรียกมาก้าวเนี่ยอย่างนี้ลูกที่ลูกเปลี่ยวดาริโอสัญญาสัญญาจีบาเนาะนำนมัตตุสัญญาสัญญามาเราบารุสทินาเมิดาทินาเมิดาสุราเอชเอ็มทินาเมิดาโมกุตุกาวุลลงเมสุยสิกัดจ้องเตียนาตัวเมสุสิกัดจ้องสิมบาจิมเตียทัวเมสุสิกัดเอาจ้องมาเปียวบุมาด้วยเลยผมเนาะสิอาจจะจอมุมไม่ชีระเอร่าเรียทินาโนคอร์สิ่งอันเดียวมือไม่ใช่สิ่งอันเดียวมือไม่ใช่ยังไงน่าสงสารลูกอาบามาบาลาโรไม่ได้เอริทินาไม่ได้สุรากุดูริโอสูบไปได้เดียบเจดีก้าวมือกุดูมาไม่ได้จวบุตัวเราที่เป็นวัยมาได้จวบเลยตัวที่เป็นวัยจะเห็นตัวได้จวบเลยเป็นตัวไม่ใช่ได้จวบเลยนะพอวัยพี่พี่จะเนี่ยวัยนี้มาเนี่ยก็ได้จวบเลยเอียบวัยจะไม่ได้จวบยิ่งตาจะมันด้วยจอมกุดูลูกพ่อจะมันด้วยจอมไอ้เราที่นั่นไม่ได้หรือเปล่าน้ามากุดูกามุเนี่ยปัตติวิโรมันด้วยจอมเลยสิ่งที่มันสิ่งนี้ละสุราอุสิญญ์สิญญ์นาบาร์เลยพอน้าวเด็กข้าสิญญ์สิญญ์นามาบาร์รู้สึกดูเรื่องมาเด็กข้าเด็กข้าหูด้วยดีด้วยเนี่ยสิ่งที่สู้สีลูกไม่ยอมสิ่งเลนี่ได้บาร์รู้ว่ามันไม่ได้ยอมสิ่งที่เลนี่ได้ไอ้ที่สิ่งเลนี่ได้แต่ว่าก้าวเนี่ยแต่ว่าไม่พูอุติสารุขอยเอรุลุสิ่งที่เลวีรสิ่งกุสุสุลุไม่ย่านในเนี่ยเช่นนิมงามาสีนิดละกุสิฮะก้าวหนึ่งไปกุสุสุลุไม่ย่านเราเลวีนิดละที่เวสุสิ่งกุมาบ่าวสิ่งที่อาเลวีนิดที่ลุหามิวสีนิดละลุกุกุสัญญ์สัญญาจีบาฮันเอาเด็กคู่กันละพิสิกิสาปัตติกิสาเรื่อยไล่เดียกันจระหอมาหอยละเนาะพยาป่วยเนี่ยสรายหอมาหอกันละดีบาดาดีลูกฮอเลยโหบาดาโหลูกฮอเลยหอยหอกันละลูกมาดีอำมางูมาด้วยไหนเนี่ยแล้วมาขันไหนเนี่ยตันเดียจีดีคลอมูนี่เนี่ยปกติเดียวทุตันเดียเนี่ยไปตัวพาตะคู่มามาเล่าพิจารณ์พี่ไม่เท่าไหนผมพิจารณ์เอร่าฮาเลยไปฮันดาเล่าเสียจีพิจารณ์งามาบาดาอีกิสานิปัตติวิมยาตันเดียสิทละกูกูกันเดียสุรายโยตันเดียสิทละกุตุกังกาวญูปีเรสุรานิปัตติโยตันเดียสิทละทุจินิจาระงาบาตีลารุตระนกุณุสุรายโยตะเกะจินเอตัยอะจูผิดท้อเนสว่าหอกละโอตันเดียริผิดละไหนเนปอเอริตันเดียမျိုးริงามาสิณีตละลุสินญินสินซาอะปิยะเมตะกาสินญินเนอะไปนี่กูเปียวน้ามาเล่าสาวยามไปกูเสพีดมยาสับยาหอบน้าเด็กกูเส้นยันเส้นรับยามาบาร์เอวส่อ
ทกันเนี่ยสิงาสิจูดัดตละเดี๋ยวช่วงอะไรสิจูดัดสิจูดัดก็คงอยู่ดีได้เดี๋ยวช่วงอาสิลามสันเนี่ยงาสิจูดเลยสุดแต่พอเราตัวเชิงชาวเนี่ยเนี่ยนะเดี๋ยวช่วงโยกันเนี่ยปูด้วยวิโดเชิงชาวที่งานแต่ลงโยกันสิเนาะสิจูดรู้ไม่ยากตัวรู้สิเดี๋ยวสุดวิโดตัวสิไม่ตัวอ่อนเปียหรือว่าช่ออ่อนเนาะเออเราสิจูเลยสุระดูดีมาคนอาบยาบานได้เนี่ยที่หันเนี่ยมาดูชาปันน่าสุมงเนี่ยมงเนี่ยมงที่อะไรสิเทมาอรูมาจับเสร็จถ้ามงที่กันเนี่ยสิสุใช่ไรไหมที่กันเนี่ยสิสุนั่นไรไหมเสียไรไหมเย่ไรสุยายามาสิจูเองาอรูตัวมารีบอมาสิจูเลยเองาใครเนี่ยบุกุรีบอมาสิจูเลยแต่ข้าราชการดูมาสิจูเลยกูกูสิจูเลยนะแต่ข้าเรียนหลังสี่นี่ได้ประกันออกมาสิ่งดูวิการเจตัดสิ่งดูเรื่องดูว่าอากงสิ่งดูพออยู่ด้วยยามาสิ่งดูเรื่องดูจิตเอาสิตัวสิ่งดูว่าตัวมันน่ะเสมอยาเชื่อว่าเราเลี้ยวลูกขอรับป้อนปั้นเอกลีบีอ่ะนี่ได้เช่นเลี้ยงใจลาเรียข้าจระตัวพี่ทาร์เรสกุริล้วนของเออสิ่งดูไรบ้างว่าเราดีลีฮาสบีอ่ะนานาสีเดทานะไรยันเนี่ยเลวดูสิ่งดูบ้างว่าอะไรเลวดาวดานะท่าเขาแล้วเด็กกายที่เดียวสิ่งดูบ้างว่าเราพออยู่ด้วยกันมันอะไรนี่โซโลชินมีจังหวะนี่สันเดียเอเอฟรีมีแคมป์มันอะไรเนี่ยส่วนวิราเราไม่เข้าหูไปงานจะเล่าไปสิตัวเราไม่สุระแต่บ้านเรื่องวิ่งงานเรื่องสุระได้ไม่สุระอากาศกุยไม่ได้มีอะไรโอ้ไอ้เรากุยกองตัวอะไรยี่อะไรสี่เด็กค่ะสามเด็กอะไรสักไม่ได้มาเที่ยวขยับแต่ข้าเด็กกำมาวัดด้วยวิโรเลี้ยวจูเนชีวิโรลูกันเนี่ยวิโรนัวยงนั่นลูกยงอ่ะเลี้ยวสามเด็กอะไรแต่เนี่ยยี่แบบมันลงไหนเนาะเลี้ยลี่อ่ะลาวาเจลูกสู้ดาวน์เลี้ยมันลาวช่วยแต่งงานเนี่ยส่วนน่ะตาลีลีอาเนี่ยสันเดลุเลยนะครับไอ้เรื่องลีกูมีอันนี้เลยจ้ะลายน์ลายน์เนี่ยตอนนี้กูสันเดลละนะดาวส่งจ้ะรอช่วงนั้นเลยยาวอยู่ลีกับพี่เนี่ยได้ละได้ละเลยก็ลีกูถอดละทั้งหมดเลยไอ้เรื่องช่วยแต่งงานพูดบีโร่ช่วงจ่อบีโร่สันเดลตัวช่วงจ่อช่วยแต่งสระไอ้เรื่องช่วงยาวนี่บีไม่เส้นนี่แกคุ้มมาได้ยังมล่ะได้สังหาเสวิโรแท้ที่เอาสันเด็ดตัวพี่อะบอกว่าถ้าเกิดแก truth story ดีแต่แกพี่แค่ได้ไอ้เราเหลือนี่ปูยังมล่ะขลุ่ยได้ยังมล่ะเสวิโรท้อใจจีเรดูดีด้วยบุเรนะท้อใจจีเรดูดีด้วยบุเรไอ้เรื่องท้อใจจีละงามาชีนี่ดละเจ้าแม่สิจูวิโรนี่ละมีงามาชีดละกูกูเส้นยันเส้นละจีบาร์เลยน่าจะคืออะไรบาร์เราสิตั้งกี่เลี้ยท่าสิจ้ะสิกูปูพังบีร์กูสิเทมากูกูยันเส้นนี่ละพระเจ้ามาเลยมันจะอยู่สิ่งเดียวบีร์อ่ะสิเทมาเนี่ยเราปูดัดเอริปูดัดเด็ดสิ่งเดียวนั่นแหละมาปูพังมูรีสิ่งละแต่เลี้ยเส้นยันเส้นละจีบาร์แต่ชัวร์ไปแล้วมูชอบได้ปูนี่ละด้วยบีร์เนาะชอบได้ปูนี่ละไหมโหด้วยดีด้วยเนี่ยปูนี่ได้ลูกเราปูละไหมมาปูเนี่ยเราพยายามอย่างไอ้ยัวกันเด็กมาอีเดียวสโลชินอะไรเว้ยตาดีดีพยายามละดีไอ้หมากันนี่มีอ่อนปูนี่ละไม่ยอมมาชิมปูนี่ละชอบยันเราจะมีอุปยองปูยันนะตัวไม่ยอมได้เงินเราลูกมันมีอะไรเราจะมีปูลูกมีบีได้ขาดจะจะมีปูยันไอ้เราปูก็ยามมันมีอะไรคนเราเปียงปูดีเราเปียงปูเนี่ยเรื่องนี้เนี่ยอาปูมีอะไรก็มาสิ่งละเส้นยันเส้นละจ้ะพอเราได้ข้าจ้ะกูอยากสิ่งมันยิ่งฉันเนี่ยตัวเรียนรู้ได้มาปูบ้านมือกูจะมีอยู่ไปแล้วสิ่งที่มันยิ่งไม่ฉันเพี้ยนเนี่ยพระเจ้าเองเราไม่ได้รู้แต่ชั่วรู้ดีสิ่งนี้ตัดได้รู้ว่าสิ่งไปร้องมามันยิ่งจะมุ่งเนาะเรื่องมันยิ่งฉันเนี่ยนี่ทำอยู่งามาสิ่งนี้ละสิ่งฮะไอ้ฉันไปแล้วเปลี่ยนผู้เชี่ยละถ้าเลยเส้นยันเส้นละจีบาร์เพราะนอกจากเส้นยันเส้นละมาเราบาร์เราสิกูจะกำมือเนี่ยปั้นเดลล่าลูกชิ้นงาเลวมาเปลี่ยนเดลล่าจนสุดเดลล่าชูซาอัตโนมุชิเดลล่า
กูกูจะดียาไรเดอโอ้พยากรณ์ตันเสียไหมดีกว่าจะอยู่นี่สบายดีเลยเอ้อรับเจนนะเนาะสบายดีเลยเช่นจ่าเดือดไหมดีลูกไอ้ยาทารมไหมลูกสุนูละสบายดีเลยพี่ท่านเอ็มโอเลนด้วยเนาะเอ้อลูกสบายเลยสบายดีเลยโมเอ้อลูกเช่นเลยเอ้อนี่ดีลูกปูโลเช่นเลยปูโลเอริลูจะคู่จอมพิวปีโรเพ่นน้อยละมันจะมีเพี้ยนเนื้อคอเลยเราว่าไม่กิจสัตว์จะคู่กันเราว่าไม่หาจะคู่เชิงสวยละเอริเชิงสวยละลูเรียนสวยละมั่วหูแต่การยี่เดียวเบี้ยวเลยติดลงงานมาเราดอกเซนีได้กำเสียเอเซนีอ่ะไม่ได้มาเพี้ยนเนื้อคอเราเส้นข้างล่างดีวีส่วนหัวตัวดีตัวเนี่ยตอนนี้ให้ลาให้สาวเขาโน้ไม่เอาอะไรก็เออนายเวแต่นายเราก็ตัวเชิงเชิงพิมพ์บิดหัวโลโลดีโลโลโลนั่นตัวข้อโลตอนนี้ไม่เอาเราเส้นข้างล่างทูร์อะไรเนี่ยเดี๋ยวนี้ตัวแล้วเห็นน้ำมันเนี่ยสีเดียติดตรงพิชชาบีตัวเราละใครโน้ไม่เอาไอ้ตัวไอ้ที่เส้นเนี่ยเราเว้นใจไปรอมาสู้เออนายเวแต่นายเราจะเราเดินใจดูปัจจุบันสมบีเลยเอร่าเปลี่ยนเนี่ยลักษณะนี้ไปพออีเรื่องจังหวะเลยไปกูยังเลยสังข้าวบีหรือสังไข่เนี่ยใช่ไหมสังข้าวบีส่วนสังทานาวิตอนนี้ไม่ยาวหูตอนนี้ไม่ยาวหูไอ้จังหวะชิงเอตวาสอนาโรคุริไอ้เด็ดฮาโรโฮโลโลดิโลโลเรนลงนี่จ้าละเนาะอันนี้ต้องเซมินิสงามินิสนาวจาก่อนสั่งติ้งดูดันเข้าไล่ทันในที่เป็นเนี่ยท้องสูงเส้นต่อจากโอ้เปลี่ยนเนี่ยตัวหาไอ้ใจไหมมาเนาะดูเรียบเปลี่ยนเนี่ยตัวเชื่อหนุ่มอะไรเด็กกูมันตีดูที่ดูเวลามันตีเชื่อใจมาซ้อซ้อยาวถ้าละดมหูเชื่อใจซ้อเส้นอะไรตีเอร่ากูตีตาเราขอเลยเปลี่ยนอะไรอะไรไอ้เรื่องเปลี่ยนผู้เรียนอามาสินี่แต่ละแต่คู่จอมพิวปีโรเพ่นนวลเลกันนี่รามิวดิเลโลนี่รามิสิแต่ละบ่กูกูเส้นยันต้องได้ไหมอ๋อนอกจากคู่กับบาโรสเองอัตมาหิตาเนี่ยตมาหิตาสิเลียตีเนี่ยมูไม่ใช่คนนั้นก็อุดิสาสิเลียนี่แหละเปลี่ยนอากูว่าสิกับกลุ่มมาตีอย่างลุ่มไม่ยากสิกูอายุที่คู่เรามาท้าบุไม่จูซาลุ่มไม่ยากเอริลุสิฮะตมารีเกเมนีเดสิฮะตัวมุตมารีชีเดสิฮะลุเซนีบีบาลุมีสับยาฮารีเฉดเดเซเนทารีฮะยีจีเดเฉดิมุกูกูพิบิมุเดเซนีเซนนาไคนาแกเซนีไลบีโซไลทานะเดบยายเนคอนเทมเพลชันลุไลเดคอนเทมเพลชันลุไลลุเซนอภิเษสุราปอลาราเวลีสีดลาไม่สีอุลาเซนลาไลไม่สีไม่สีอุสีไอ้ลูกเรียนเส้นยี่มาเรามีผู้จ้องเนี่ยมาสามสี่เดือนละเข้าละสี่สี่เดือนละเออมาจีนที่มาไม่ตีเวเนต้าเนี่ยไอ้ลูกเว้กูสิเดี๋ยวมาทารีสี่เดือนละไม่สี่วูละทีนี้กูเส้นยี่ต้องทำอะไรเดี๋ยวข้าจะรออภิเษกกูถอดละเก้สี่เดือนสุดเลยอภิเษกถอดละมาลงเลยมาเก้าหน้าเลยคนละรอบอะไรเช่นเดียวรอบอะไรสี่นี่เลยมาเก่าเนี่ยในทารีกุศลเดี๋ยวมาคงสินี่เลยส่วนพาลูกมาเลยส่วนยศอบยาตัดดิตามเสียงยาทารีกูอายุมาเปียท้าบีดอเสียงดงเดียเนี่ยมาเปียเปียองจูซาบีดอเผาบาทีนี้สโลเลยเราว่าสินี่เนี่ยจูซาบีดอเผาบามาจีบมันได้ทารีสินี่เนี่ยจูซาบีดอเผาบาสิเก่าเนี่ยเป็ดต้นส่งนี่เนี่ยจูซาบีดอเผาบาอ๋อสิ่งที่เรียนรู้ในเรื่องนั้นจูซาบีรับชอบบ้าตอนนี้อะไรสิ่งในเรื่องนั้นจูซาบีรับชอบบ้าที่รู้สิ่งจูดันรู้เช่นนั้นมาดูองจูซาบีรับชอบบ้าขณะกูเรียนมาที่สิ่งที่มามีเรื่องปูดันเรื่องนู้นเช่นนั้นมาปูดันองจูซาบ้าแล้วนะครับสิ่งที่มายิ่งจะมุ่งมีสูงส่วนนั้นมาพี่องจูซาบ้าพี่จะเรื่องนู้นเช่นนั้นมาพี่องพี่พี่มุ่งจูซาบีรับชอบบ้าสิ่งมันดีเยี่ยมตมารีเกเมนี่เลยส่วนนี้เวตมารีเกเมมุไม่ใช่อ๋อจูซาบีรับชอบบ้า
เราที่ยองจูซามาโดนสลบยาสลบยาอุโบมาปีได้เขามีเราในปกติอย่างหาเลยอะไรเขามีเงี้ยมวยอะไรยีจีเลวอะไรลูกเอ้กูวัดหาเลยวัดคือมีเราโน้ชิ่งเอ็ดอะไรยีจีด่าที่วัดมีเราเนี่ยวัดกูเงี้ยองลูกผู้ยีจีเดินลูกเนาะยีจีเลวป่าลูกที่ลูกเยอะยีจีมันเลวเองลูกเราหน้ามาป้องเอ้ถ้าจะมาลูกดีอากูดูดีอะไรมันชี้ทว่าเองก็แต่หนังอ่ะเจ้าป้องมาเก่าเนี่ยเชนี่สุริหูเพชรชาบีผู้ชูซาอาทบาลูกชูซาอาทบาลูกเจ้าละผ่านเนี่ยชูซามาเลยสุริที่ตัวดำมันยศพยาหอมมาเปรี้ยวเนาะผ่านเนี่ยชูซามาเราสุริยศพยาเย่พี่ดีอาลูกฮะไม่เกินสิผ่านเนี่ยชูซามาจีเบก็ตัดที่ดำเส้นยาเนี่ยชูซาเลยตัดที่ท่าทายอยู่เนี่ยเว้ยตลอดยี่ห้อบาตัวไหนอับจิตติโกสัญญาเมอจูโกสัญญาแต่ส่วนคู่กุฏิเนมามะก้าวเนี่ยอยากคู่เผาเฉยมีส่วนตู้เย่อับจิตโกสัญญาสี่เจี้ยอับจิตโกสัญญาไม่สี่เจี้ยอจูเส้นซะทีนี้คู่เนี่ยเผาลุยาเนาะถ้าเผาเด่นนี้จะคู่เองโดนอะไรจีนี่โอ้โดนอะไรอับจิตโกสัญญาเส้นซะจีโดนอะไรเย่อับจิตโกสัญญาเส้นซะวิธีพักก็อ๋อไม่ได้แต่วันชิคเนี่ยอจูเจริญโกสัญญาเส้นซะอ๋ออาจูเนี่ยอภิอาโซเนี่ยอาจูที่นักคู่เส้นยันเส้นละจีไรทานเนี่ยเดียวเนี่ยเปียกตัวมาก็ว่ากูเล่าชีนะอภิกูนานาเส้นยันเบลูเชนอภิสระลูเรียมาลูจมูกเลยมะกาวเนี่ยไปกับเมียรันชีไปเลยค่ะจ้าอ๋อมะกาวนาดีมาเชียร์อ๋อแต่เพียงกาวนาอยู่ด้าอ๋อกาวเนี่ยไปกูกับเส้นยันเบียร์ที่นักคู่เส้นยันเบียร์เอไรกูซาเบลูเบียวลูเชนตัวอาทินวะทัตตาวิอภิกุชุระอานิตันตะทัตตาวิอจูเจสุเมียนะฮะตุเยอภิดอดาโอเผ่าเมซวยดอดาเยอภิกุสินญ์ดอดากินปิรเมตตาตะวินญ์เยอจูเจสุโกสินญ์ฮะดีนะคุสินญ์ไปจินอาภิญดอดาย่อบ้าตัวเมเดี๋ยวสุโลดาเนาะเอสิทธิ์ถั่วปอกเมียซวยแท้มาเลยเวสิทธิ์ถั่วปอกติกูญัสสบยาฮ้อทาราสิเดพ่อยี่ด้วยเนาะสิทั่วปอกมาสุบิฮ้อไปถ้าสิยัสวะพะยาฮ้อได้เตียรี่เว้ยนี้ดิเว้ยเนาะเอ้อล่ะดิเนี่ยสัสสับพี่တော့မကောင်းတဲ့စိတ်တွေကလွတ်မြောက်အောင်ကြိုးစားအထောက်ကြအောင်ပါဘောအဲဒီမှာယัสวะพะยาฮ้อတဲ့စကားလုံးနဲ့ဆိုရင်တေတံယေဝပါပကနာအကုသလနာဓမ္မနာပဟနာယအဲဒီမကောင်းတဲ့အခြေအနေဇိုးတွေအကုသတရားတွေကိုဖယ်ရှားဖို့ရအတွက်တဲ့ကြိုးစားပါတဲ့လုံလဝီရိယလုပ်ပါအထောက်ပါအမြဲတမ်းလောက်ပါဟိုနောက်မဆုတ်ပါနဲ့ရှော့မပေးပါနဲ့ဒီလိုဆုလို့ရတယ်နော်မအောင်မြင်လည်းပဲအောင်မြင်သည်ထိအောင်ကြိုးစားပါတဲ့အပတိဝါနီဆိုတဲ့စကားလုံးလေးကိုမြတ်စွာဘုရားသုံးတယ်ဘယ်တော့မှနောက်မဆုတ်နဲ့မရမချင်းကြိုးစားလို့ဒီလိုပြောတာနော်အဲ့ဒါလို့ကြိုးစားအထောက်ချင်းဖြင့်ဒီဟာတွေမကောင်းတဲ့အခြေအနေတွေအကုန်လုံးဖယ်ရှားပစ်ပြီးတော့ဖယ်ရှားနိုင်ပြီးသားဖြစ်ပါလိမ့်မယ်တဲ့ကဲဒါဖြင့်အဖြေကလောဘမရှိဘူးအကောင်းထွက်လာတယ်ဆိုတော့အကောင်းထွက်လာပြီအဖြေကအကောင်းနေရလာနော်အကောင်းထွက်လာပြီဆိုရင်တော့ဘာလုပ်လဲဆိုရင်အဲ့ဒီကောင်းတဲ့အခြေအနေပေါ်မှာယက်တည်ပါတဲ့တေတုယေဝဓမ္မေတုပဋိဌာယအဲ့ဒီပေါ်မှာပဲယက်တည်ထားပြီးတော့ဥတ္တရိအာတဝနံခယာယယောဂောကရဏီယောဆက်ပြီးတော့မကောင်းတာတွေလုံးဝပျောက်သွားသည့်အထိအောင်ဆက်ကြိုးစားပေးပါဒါမျိုးဆိုပြန်ဟောတဲ့တရားပဲပေါ့အဲ့တော့လုံးဝကုံဆုံးသွားသည့်အထိအောင်ကြိုးစားပါဒီအကောင်းလေးနဲ့ရမနေပါနဲ့ဒီအကောင်းပေါ်မှာအခြေဆိုင်လိုက်ပါအခြေဆိုင်ပြီးတဲ့အခါမှာကိုယ်တဏ္ဍာမှာရှိတဲ့အာတဝတရားတွေလုံးဝကင်းသွားသည့်အထိအောင်ဆိုလိုတာကယဟန္တာဖြစ်သည့်အထိအောင်အရတ္တပဲအရတ္တဖို့ရသည့်အထိအောင်ဆက်ပြီးတော့ကြိုးစားပါဒီအခြေနေကောင်းနေပေါ်မှာယက်တည်ပြီးတော့ကြံ့ကြံ့ခံယက်တည်ပြီးတော့ရှစ်ဆက်လောက်ပါလို့ဒီလိုမျိုးဆိုပြန်ဟောတာအဲ့တော့မျိုးဆိုပြန်ရဲ့ဒီဩဝါဒတော်ကတော့ကောင်းတာလုပ်တယ်ဆိုရင်လည်းပဲလမ်းကူးလက်မရမထားနဲ့တို့ပါပဲသောတာပန်ဖြစ်သွားရင်လည်းသောတာပန်နဲ့တည်းမရနိုင်နဲ့တခရကံဖြစ်အောင်လို့တခရကံဖြစ်ပြီးရင်လည်းမရနိုင်အောင်အနာကံဖြစ်အောင်လို့အနာကံဖြစ်ပြီးရင်လည်းမရနိုင်အောင်ယန္တာဖြစ်အောင်လို့ယန္တာဖြစ်ပြီးဆိုတော့မှလုံးဆရာမရှိတော့ဘူးအဲ့ဒီထီအောင်သွားလို့ဆိုလိုတယ်ပေါ့ဘယ်ရာပဲဖြစ်ဖြစ်မြတ်စွာဘုရားအားလုံးဟာပြည့်ပြည့်စုံအောင်လုပ်ဖို့ညည်းရန်ညွှန်ကြားလေးရှိတယ်ပေါ့
เอ๊ะถ้าจะมุติยาเช็คเงินตัวเราจะไปได้บ้างหรอพูดง่ายๆว่าหัวใจเราไม่เกเรตั้งใจแต่ตัวละเช่นเส้นใจเนาะนี่ใจเส้นยังกูสิกูเปลี่ยนหมดก้าฮะไอ้ยี่ชีเดเช่นเส้นนี่คือเช็ดเอ๊ะสุนะกูสิจะบอกจะอ่ะพี่พูดง่ายๆว่าเออสมมาได้นะเช่นตรงไหนเนี่ยภาษาคนดีแกไม่ตาบวยอ่ะตัตวามยาสวาทียังกว่าฉันตาจะบาสีตัตวามยาสวาทียังกว่าฉันตาจะบาสีมิตายิจังทินจันจาวาสีมิตายิจังตุงอาภิญทินจันจาวาสีทัสสิจัมมาสิจัมมาดุยาสันดาปิบาสีเทศจัมมาเทศจัมมาสิฉันนาสิฉันนาโลยสันดะปิบาสิโลยสันดะปิบาสิภูลันดาทุกขะปิงเกสามิตาปุณณฑุติงมามโนตระดีตะวิตัมปวายันตุทุกขันตะกามิตาปุณณฑุติงมาสุปังปุอะมิตาดาหูยามอยู่ปาวิงเวลาเมเนยามเย็นเชยงปังสงยาเจญาตะวิตันจิเมอุตุงลงสงยาสวาตัตวาโดอิมโนตระติเมเมผุเซนเอจิลินติเยเซนปิตินสิ่งณะลงนี้หุโตเยไอญีอตวินัยทุกขะเป็นอะสาสินทาวระเอมยจีตาตายาปวนลันฉันทาทุกขะติหุโตกุมุฏระจาบันโนติพลันดาวันตาเสียมีวุ่นมงลูเรียจีนูเวจงผู้เป็นยากองดีพี่เวตุกันเอกาลีเอาลีเดียโยเสตินจันปิดีริหุโดยันนันโนดีเพราะว่ายันดูกองสวาเมตุใจนั้นยินดีจะภาษีกองดี